영상 보기 전에 이거 세 번째나 찍고 있어요. 올리지 말라고 해서. 지금은 할머니 댁으로 갔답니다. 뭐지? 무슨 내가 보는 거지? 그리고 저희 차는요, 이렇게 피규어가 있답니다. 달려라, 달려. 일부러 조용히 하라고 하니까 진짜 조용히 하네. 되게 가까운 오늘은 오래 걸린 느낌이 드네요. 노래 이름은 이부서를 가지려고 해입니다. 잡든지 엄청 빨리 차가 안 오니? 여기도 안 오니? 너무 빨리 가나? 처음 나. 네, 이제 빨리 나간답니다. 너무 이쁘다. 키가 방금 막힌 것 같은데 아닌가? 지루하실 수가 있으니까 하고 난 다음에 하겠습니다. 그리고 저희는 할머니 댁에 가서 운동할 거예요. 사람이 너무 많이 이번에 진짜 부탁하면 진짜로 해볼게요. 벌써 이만큼 12시 37분 도착을 했습니다. 호이. 문을 열고 가고 있는데 양말이 완전 좀 그래갖고 엄청 이상하다. 네, 그럼 여기서 마치도록 하겠습니다. 봐주신 분들 감사하고요. 그럼요.